สุดสุดได้ผลผลตระกเนียบมาจุกเนียปัตตาเทียบแบบออนชีสมุนในจุมปุกตีปรัมเมรินตีปรัมในใหญ่ปีอีกมาสดิจิทัลมาร์เก็ตติ้งอีกมาอีกมานั่นคือเขาโคเวอร์ต่างอ่ะในขนมนั่นดิจิทัลมาร์เก็ตติ้งดิจิทัลกึศนั่นเกี่ยวกับในจังไข่ไผ่ยังเมียนมาคุยมวยเทียบป่ะแต่ตรงคนนี้จะมวยจมหน่อยยังไงนั่นก่อนในจุดภายในมวยในยังอินเตอร์ดักชั่นตลอดមេរៀនមួយ e-commerce ឬក៏ e-business អញ្ចឹងណាអញ្ចឹងនៅក្នុងនេះគាត់អាចជាផ្នែកមួយទេប៉ុន្តែគេបានណែនាំនឹងនិយាយអំពីលក្ខណៈនៃទំនិញថានៅលើទីផ្សារហ្នឹងមានទំនិញយ៉ាងម៉េចហើយយើងអាចនាំចូលទំនិញរបស់យើងឲ្យក្លាយទៅជា digital market យ៉ាងម៉េចណាឈានឬក៏ឈានជើងចូលទៅក្នុង digital marketing យ៉ាងម៉េចអូខេโอเคจังโกลบ่มนองในក្នុងមេរៀននេះវាឆ្លើយតបជាមួយនឹងសំណួរដែលមានបង្ហាញនៅលើត្រង់នេះដែរបាទចំណុចទី1គឺនិយាយពី what are the unique feature of e-commerce digital market ជាមួយនឹង digital គេចង់ឲ្យយើងស្គាល់ពីលក្ខណៈទូទៅណានិយាយពី e-commerce ជាមួយនឹង digital marketing ហើយឬក៏ digital good នេះមានអីខ្លះចឹងអ្វីដែលយើងអាចឈានជើងចូលទៅក្នុងទីផ្សារយើងគួរយកលក្ខណៈយ៉ាងម៉េចបាទចំណុចទី2គឺឲ្យយើងស្គាល់ពីគោលការណ៍នៃអាជីវកម្មហើយជាមួយនឹង revenue model តើយើងគួរអាចរកចំណូលបានយ៉ាងម៉េចហើយតកតងគ្នាជាមួយនឹង e-commerce យើងចង់បំលែងខ្លួនរបស់យើងឬក៏ចង់បង្កើតអាជីវកម្មបែប e-commerce តើយើងគួរផ្ដោតសំខាន់ទៅលើកត្តាអីហើយវាអាចរកចំណូលបានយ៉ាងម៉េចអាចតាមចំណុចទី2នេះគឺចង់ cover ទៅលើចំណុចនឹងឯងបាទចំណុចទី3និយាយពីវាអាចបំលែងគឺសួរថា how has e-commerce transformed marketing នេះសួរថាតើការធ្វើពាណិជ្ជកម្មបែបផលិតចំណុចនេះបានបំលែងអាជីវកម្មបានបំលែងទីផ្សារនឹងទៅជាលក្ខណៈយ៉ាងដូចម្ដេចបាទហើយចំណុចទី3ទី4បាទ e-commerce affect business to business transaction ណាតើតើ e-commerce ការធ្វើពាណិជ្ជកម្មបែបផលិតកម្មវាមានឥទ្ធិពលឬក៏ជាឥទ្ធិពលយ៉ាងដូចម្ដេចទៅកាន់អាជីវកម្មរាល់ដំណើរការនៃការធ្វើអាជីវកម្មពីអាជីវកម្មមួយទៅអាជីវកម្មមួយនេះយ៉ាងខ្លះបាទហើយចំណុចទី5បាទ rule ទូនីតិរបស់ e-commerce មិនទៅ e-commerce លើ e-commerce ខាងក្រោម e-commerce in business and what are the most important e-commerce application គឺថាអ្វីទៅដែលជាទូនីតិនៅក្នុងការធ្វើពាណិជ្ជកម្មតាម e-commerce បាទ e-commerce តាន់ពយលនេះចាំតslide តែម្ដងចាំពយលថាមិនទៅ e-commerce ហ្នឹងមកពីពីអីណានឹងលាក់បន្តិចចាំតិចទៀតបាទហើយវាសារៈសំខាន់របស់វាបាទហើយចំណុចចុងក្រោយ issue ដែលកើតឡើងនៅក្នុងពេលបញ្ហាដែលកើតឡើងនឹងគួរដោះស្រាយយ៉ាងម៉េចពាក់ព័ន្ធគ្នាជាមួយនឹងការធ្វើអាជីវកម្មបែបផលិតកនិចហ្នឹងសិតតែជាកលឹះកលឹះខ្លាំងមែនទែនសម្រាប់ពុកម៉ែបងប្អូនយើងជាមនុស្សទូទៅបាទសង្គមយើងនៅក្នុងការឈានជើងទៅដល់ការបើកអាជីវកម្មហើយការបើកអាជីវកម្មបែបផលិតកនិចហ្នឹងយើងមានឱកាសច្រើនមែនទែនហើយយើងក្មេងៗជំនាន់ក្រោយក៏អាចមិនបាច់ចាំថាចាស់ចាស់មិនចាំថាមនុស្សទូទៅនិយាយទៅគឺ cover ទាំងអស់ហើយបើសិនជាយើងអាចបំលែងបានជារឿងមួយដ៏ល្អបាទអូខេតោះ content មានតែ3 4ធំធំដែល cover ទៅលើចំណុចទាំង6ខាងដើមនៅលើ objective ហ្នឹងបាទចំណុចទី1គឺនិយាយពីលក្ខណៈនៃ e-commerce និង digital market ជាមួយ digital good ទី2គឺbusinesse-business, e-commerce business and revenue model យើងតែគួររកចំណូលតាមវិធីណាបាទតាមវិធីណាហើយក៏វាមិនទលំទលាយដែរនៅក្នុងនេះគាត់ថាយើងអាចបង្ហាញពីលើលក្ខណៈមួយចំនួនដែលជាលក្ខណៈទូទៅហើយកន្លងមកគឺមានមធ្យោបាយនៃការរក model ច្រើនណាបាទហើយ e-commerce ជាមួយនឹង e-commerce application នេះលក្ខណៈនៃe-commerce ពាណិជ្ជកម្មតាម m អានេះលក្ខណា building and e-commerce presence នេះការរៀបចំបង្កើតឲ្យមានពាណិជ្ជកម្មបែបអេឡិចត្រូនិកបាទតោះ
chấn như chỗ đó khlâm xa nè chỗ đó khlâm xa này chỗ đó khlâm xa này mới riêng dương tại mà đoàn bà bà khlâm xa này mới riêng dương từ cho nên chỉ mới kinh dạy bí âm khẩm mất âm khẩm mất use of the internet and web to ten sec business nè xong đáy tờ lửa การทเวอร์ปนิจกรรมการทเวอร์ปนิจกรรมใบปลิตนิจคือสำหรับแต่ละการประปรายอินเทอร์เน็ตหรือก็เว็บไซต์เว็บนี่เว็บดับใบนะทเวอร์ปฏิบัติการอาชีวกรรมจึงคือส่วนท้ายวิการล้างในขณะเป็นหน้าตั้งปีเป็นนามาเนี่ยบีการนินเนี่ยบานจับดามล้างตั้งปีชนะมาปอนผมบุรีการปรามหายก็บานริกดอดาโรโฮดมาดอลอะไรนี่บานะstill stable even in recession นะนั่นจังในขนมชนามาปอนประมูลรายการปรามนั่นคืออาชีวกรรมใบผลิตนั่นคือจับดามดำนาคาจับดามดำนาคาตัวใบทัดในขนมอ่อนในพิบในเส้นตะกี้กระดอยก็ดำนาคาในใต้ดำนาคาแต่หมดใจบ้านในขนมบีไซนิบ้าน company that survived the .com เนี่ย bubble new strike now strike เนี่ยจะตารอกรมหงต่างอ่อนได้กอดดาวดำเนินการตลอดดอทคอมนั่นคือจับประเด็นไวรัลในขนมติดซา New e-commerce social mobile local เลยจะดาวยังประต่อมาคือก็มีการริกดอทดาวจิตร้านตลอดตามประปอนส่งกลุ่มเนี่ยประกาศบานเจ็บประปอนส่งกลุ่มตกปากบานไปเจี๊ยกรรมวิธีแอปพลิเคชันในจะดาวแต่ปอนคะแนนจมูกนั้น mobile เยอะให้จมูกนั้น local บานจมูกนั้น local โอเคบ่าอะไรยังโจดันแหลกกันนะโจดันแหลกกันนะตู้เต๋อในฟีเจอร์บ่าอีคอมเมิร์ซในดิจิทัลกู๊ดมาดิจิทัลมาร์เก็ตจะเหมือนดิจิทัลกู๊ดโอเคจังในขนมเมรีนี่คือประเด็นสำคัญทะเลกระตาจำนวนปมใบจำนวนได้เชี่ยแหลกกันนะในอินเทอร์เน็ตจะเหมือนแบบแบบดิจิตอลบ่าแบบดิจิตอลจำนวนขนมนู้นมีอันประมาณจำนวนที่มือคือ ubiquity global reach universal standard บ่า richness interactivity นี่ information density นี่ personalization นี่ customization จำนวนนั้น social technology อันนี้คือจะจำนวนแตงประมาณได้แล้วบ้านบางไฮไอตัวจำนวนนี้คือนังประโยชน์หนึ่งมือหนึ่งมือในตามสไลด์ประตอบนะบางคนอาจจะยังประดับสำคัญแต่เลือกตาฟีเจอร์แต่งผมใบนี้แต่จะอาจเพื่อเอายืนชินเชิงหรือก็และขณะในดิจิตอลมาร์เก็ตคือวีมินและขณะใบจำนวนนี้ผมใบจำนวนนี้แต่ยังประดับสำคัญนะบ่าโอเคต่อจังจะโจจะดาวจำนวนหนึ่งมือหนึ่งมือจำนวนที่มือใหญ่ปี ubiquityUbiquity นั้นมีในธรรมะนะ Internet web technology available everywhere work home and on or and so on anytime ubiquity มีในท่าเพียบได้สมบูรณ์แบบได้ยึดอาเชียนตลกเชียนตลกกาสมบูรณ์แต่ดาวเทคโนโลยีใหญ่มีแหลกขนาดครุบตีต่างตีกันไล่ไกลทุกการก็มีก็เลยเตะก็มีนหายนู้ตามเอวีเวนะบอมใจใจในขนมอาชีพกรรมไอ้สิ่งที่ก็มีนะจังในขนมปาริบัตใน ubiquity นี่คือสำคัญจะเลยแหละขณะในขาสมบูรณ์แบบได้ก็ดอเลยเยอะบ่าบ่าโจดอจนนักปะต่อจนนักใน ubiquity วิจารณ์ตัวพลอย่างแบบเนี่ย affect นะเนี่ยไปได้มีน ubiquity ubiquityวิทเฟอร์อายุนั้นเปียปอนหรือก็อัติปอลอย่างใหม่นะอัติปอลอย่างใหม่อัติปอลอย่างใหม่แต่เลือดตีบสาบ่า marketplace remove from เนี่ย temporal geographical location to become a market space เนี่ยขณะไปดำเนินอินเทอร์เน็ตเนี่ย ubiquity นั้นสำหรับแต่ละ everywhere ไอ้ก็มีได้ในกลายหน้าก็มีวิ available ครบจากนั้นไปดำเนินอินเทอร์เน็ต
จังปีมนม้ายังเมียนแต่ขนมกรองขนมเป็นแต่ละอัดเลยนะเมียนกรุบตีกลายจังเมียนกรุบตีกลายตามกลายหน้าของเมียนแล้วเป้แต่เมียนกรุบตีกลายเป้นุ๊กเนี่ยวิทเวอร์แจ็ตเตอร์โฟเตอร์เลอร์มาร์คิตเพลสวีรีมูฟมาร์คิตเพลสเอาแต่เจียมมาร์คิตสเปซวีอัดเมียนตีตังเองจังตีตังกลายหน้าก็ยังอ่านยังเบอร์บานเองจังยังเตอร์นะก็อ่านเบอร์บานเองกันตัวสับนั่นสำหรับเตอร์เลอร์มาร์คิตสเปซนะโลเคชันอัดจะอัดเจ้าจะปัญหาสำคัญคือยังอ่านเมื่อบานตำหนิต่างอ่ะจังนาเปได้ยังจังดังอะไรดังจังดังปีตะไลเตะจังดังปีหางเชียงเตะหรือก็แหลกขนาดในเตะหนึ่งมือหนึ่งมือคือยังอ่านเมื่อตามสเปซบานเมื่อตามลมหอกะตามอินเทอร์เน็ตยังไงจังจูดัสโซลเมเดียปัจจุบันนี้คือป้อนเมียนในการลุเตะมาโมริยะนี่เคยเมียนการพอเหมือนเดิมในขนมการลุ่มคอนโดลุ่มเตี้ยมาวิสกี้ไปใช้คือจะรับรวมตั้งคือวิสัยเรียลิสเตตแต่ดอกบ่าให้จันทร์ที่ปีคือ enhance customer convenience and reduce shopping cost เนี่ยขณะไปได้ยังมีubiquity สำหรับแต่ละอินเทอร์เน็ตเอวีเวียนก็คือยังดาวพิมพ์งี้สรุปแต่อัตเตจุนแต่เตจุนก็อ่านมีนพิมพ์งี้สรุปกันแต่ภาษาหลังกัดปะทอยแต่ละการจำหน่ายนี่ยังกัดปะทอยแต่ละการจำหน่ายบางฉันตัวยังบริษัทจะยังเติบสายยังเติบสอบพิ้งยังกัดจำหน่อยแต่ละจะกัดจำหน่ายแต่ละการเพื่อดำเนินบริษัทจะมีนสเตียจราจรสเตียไอเดียกัดปะทอยนั่งบานบานตัวเป็นสเตียจราจรมาดองจำหน่ายฉันตีมวยตีปีการเพื่อดำเนินยังการเพื่อดำเนินยังก็ต่อการจ่ายเวได้บานโอเค reduce transaction cost เนี่ยกัดปะทอยแต่ละปรับบัตรกาในกาติงลุ่มในเนื้อออนไลน์จังขณะไปได้ยังออนไลน์เปลี่ยนการปะทอยบานฉลาดใน cost up participating in market คือทอยยังอาจจำใบแต่จูสเปซแต่จูไอ้ห้างเนื้อหนาแต่ยังอาจลุ่มแต่ขนมเตี้ยนะเตี้ยบูนไม้บูนช่วงก่อนลุ่มบานเลยนะนั่งจะไหนนั่งไอ้บ่าจังจะไหนนี่คือนับไปได้มีอินเทอร์เน็ตเอวีเวียไปนู้คือยังอาจกัดปะทอยบานรอตำแหน่งทางอ่ะคือ go to market space นะเป็นจ้ะจะได้จนในปี global reach นะ technology reach across national boundary around the earth เนี่ยคือถ้าขณะไปได้ยังมี technology ยังการ reach ดอกดาวเนี่ย internet มีหลังผู้อ่านเบียร์ reach ดอกดาวหรือไอ้ตัวดาเอวีเวียนในขนมปิดพบโลกในเลือดแผ่นดินไอ้ยังมีปรุงได้ในก่อนหน้าปรุงได้แต่เลือดตามประเทศหนึ่งมือหนึ่งมือตั้งใจจะได้อินเทอร์เน็ตเอาแต่ยังมีอย่างไอ้จะมือจะได้ชีวิตกระดามได้กระดาไอ้กระบาลนะแต่เลือดตุ่มหนึ่งไอ้เซ็งเซ็งจังตุ่มหนึ่งเดือดลุ่นในขนมอินเทอร์เน็ตในประเทศเก็บเสียงก็ยังไอ้เมื่อบ้านยังลุ่นก็เกี่ยไอ้เมื่อบ้านได้บ่าฉะนั้นนั้นคือทาง global reach เวียเชียนกระดาปิดพบโลกนะCommercial enable across culture, national boundary, seamlessly and without modification. Chẳng vì chia tập bộ tầng ốc, tầng vập và thua, tầng tùm nânh, tầng dây tới cứ chuyên trong đời mình miên ca cầm nọt thai và tìm đi bằng hai, rồi gọi những ai cầm nọt bán đây, bán bàn tay. Chỉ từ tới rồi tùm nânh tầng ốc cứ thách nực nóng, Internet hay cứ every person, every people, every country can access.information about market by year. Okay, market space include ne potentially billion of consumer, million of business worldwide. Na khana pe da jeung mien internet hai mien internet mien ai jeung tae keu vi thveu ai jeung aich ne ni banghang pi sakadanupol. Chang na knong ne ke ngai pi market space vi ban phdal neu sakadanupol chang khlang tae oi consumera million of business worldwide na business ta tong os ke chat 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 na lơ propon internet ri ko hai tha market space ni ai ba cho da chnoi ti 3 da universal standard ni ka kamnot ta lơ standard sakol muoy ka kamnot ta lơ standard sakol muoyบ่าสแตนดาร์ดสกอลนั่นคือเกสำหรับแต่ละ one set of technology standard internet standard นั่นคือไอ้นะสแตนดาร์ดยังมีสแตนดาร์ดมวยเชียร์สกอลจังขณะนี้เกิดฮะ disparate computer system easily communicate with one another เนี่ย
การได้ยิงจัดติดโปรหรือสแตนดาร์ดมือคือดังคอมพิวเตอร์นะมีตำแหน่งตำแหน่งในอย่างครั้งเฉลิมวันการจูนโดเนลเนอร์ตีปซาจังอาจจะเนอร์ตำแหน่งปีประปอนมือเตอร์ประปอนมือบานอย่างนี้สรุปเนี่ย lower market entry cost cost margin มา pay to bring good to market ยี่ตัวตัวการได้ยิงโจตะเลอดิจิทัลเกิดนั้นคือยังกัดจำนายฉลาดบางเหมือนเต็มบ่ายังมีแต่คอมพิวเตอร์มือยังมีแต่ซิสเต็มยังไอจำนายกาบานะบัตรทองไอฉลาดเนี่ยนะในขนมนั้นคืองี้สรุปขนมกันเชียงเชียงตะโรตีปสาบ่าไอจำนายที่ไปเล่าว่าคุณจะมา search cost afford required to find suitable product ในขณะไปได้ยังมีนี่ไอเว็บไซต์ก็โดยเฉพาะเว็บไซต์ก็โดยเฉพาะe-commerce website บ่ประเทศกันประชื่นเลื้อนเกี่ยบานสอดเกี่ยบานคัมเพียเกี่ยบานทั่วการปริเทียบระเวียงอาเตะจั่วระเวียงผลิตภัณฑ์มาเกย์นะแต่เลือกผลิตภัณฑ์ในไทยเช่นเช่นไอเมนฟังเซนลงการจะเลยยังคอนซูมบ้างงี้สู้ลงการจำหน่ายจังจำหน่ายเปย์หรือเตียงการจำหน่ายจะเลือกถ่ายไปกันลงการปริเทียบจะเลือกผลิตภัณฑ์อะไรก็จังบานนะนี่ในขณะนั้นไม่อันนั้นคือจิแหลกขนาด universal standard บ้างจะได้ประตัวคือในใหญ่ปี richness นะเพียบสมบูรณ์ใบหรือก็เพียบได้เพื่อแต่บานตามอย่างโอ้ยนะ support นะ support the video audio and text message เนี่ยฉันในขณะไปเดินออนไลน์นะ market space บางอย่างคืออาจบางแห่งตั้งปีวิดีโออาจบางแห่งตั้งปีสมเหลืออาจบางแห่งที่อ่ะสอนนี่ลัตตพอลและจัตตพอลแต่ละลัตตพอลในยูนิคมือนี้ในฟีเจอร์มือนี้คือสำหรับแต่ละเนี่ยการใช้กลุ่มเลยรอปอนเหมือนแปะปอนจมูกนั้นตุ่มหนึ่งบ่อยเยอะแต่ปอนเนี่ยจมูกนั้นอาชีพการบ่อยเยอะบางเตอร์มนุษย์จิตรานในเลือดไปพบลงใหญ่ได้รวมแต่ไปพบลงตามดองนะคุณใหญ่จังให้นักน้องนกเมียนตั้งปีกาในใหญ่เจี๊ยสินเลยเมียนตั้งปีรูปเพียบเมียนตั้งปีอ่ะซอกจังเมื่อบ้านต่างออกนะนักน้องนั่งยังไงให้จัด richness video your tech market เนี่ย message can be integrated into single market message and consumer experience แต่ละอัตเตอร์จนต่างออกบ้างโอเคจะนักประตอบ interactivity กาสกรรมเพียบในกาตำแหน่งตำแหน่งนี่หรือก็การปฏิกรรมระเบียงอัตตุจนจมวยนั้นคอมพานีหรือก็การหาทางเทคโนโลยีจมวยนั้น user เนี่ย technology works through interaction with the user นะได้จัดตัวตลอดเนี่ย consumer engage in dialogue that dynamical and just experience to the individual จังเด็กขนมนั้นคือบกุลมันเนี่ยได้เชื่อ consumer ก็กดไอจะเนี่ยกระดองได้บกุลได้ไปยาวได้ได้ตัวให้จมูกนั้นบกุลจมูกนั้นกระมังได้ consumer become co-participant in process of delivering good to market นี่ยัง consumer อาเตติจนในการประปรานเนี่ยได้ประปรานจงกร้อยคือบานบางแห่งบานคล้ายคลุนแต่เชื่อเนี่ยจะรวมจมไหนในน้องกาจมนาคาทั่วเอาอยากชีพกรรมเจอไอจมหนึ่งแบบยังเชื่อตลอดทีพซาได้โอเคจังอันนี้คือหาทาง interactivity การตำแหน่งตำแหน่งนี่ป่ะบาจดาวจะหน่อยประต่อ information density ดังสิเตในปอนมีนดังสิเตในปอนมีนนั่นคือสำหรับแต่ละ large increase เนี่ยการการล้างอย่างตุ่มลุ่มตุ่มเละแต่ละดังสิเตในปอนมีนจังจำนวนสรบในกุญแจเพียมในปอนมีนก็บางเพื่อเอาไอ้กันแต่ชียนเชิงโรฮุตดาตีพซาไอ้มาร์เก็ตพาร์ติซิเพนนั่นนะโอเคในขณะนู้นมีอะไรคล้าย greater price transparency greater cost transparency enable merchandise to engage in price discrimination ยังในขณะนี้คือสำหรับแต่ละกาได้เยอะประมาณพันเหรียญบางชั้นทั่วอาเยื่อบางตัวนั้นตำแหน่งแต่เมียนตำหลายซ้ำร่มนะตำแหน่งแต่เมียนตำหลายซ้ำร่มแต่ grid price transparency ตำหลายในขนมตีบซ้ายกันแต่เมียนเพียบรอภาษา grid cost transparency นะการจำหน่ายไอ้สิ่งก็เมียนการเพียบนี้สรุปได้เมียนในทางเรื่องการก็จำหน่ายการเต็กคลายลวกกับการได้รอภาษาบ้าง
โอเคยังจะได้จะน่าจะต่อ personalization จะเหมือนกับ customization แบบป้อนนี้จะเหมือนแหลกขนาดบุคคลก็ได้จะแหลกขนาดในการเจริญในเทคโนโลยี permit ใน modification of message good นี่จังสมัยเทคโนโลยีแบบยังคือก่อนอ่านหนาเอายังอ่านเจริญหนึ่งเรียบจอมจะแหลกขนาดใจบอดเหมือนจะกรมกับบ้านนะจะตำหนิตามอย่างไม่ใช่กับบ้านตามอย่างและขณะจะกรมบกกลกับบ้านบ้านในขณะนี้เวียจัดแต่บนเนี่ย personalized message can be sent to individual as well as a group จังตั้งกรมกับบ้านตั้งบกกลกับบ้านจังในขณะนี้คือบ้านใจรวมเลยบอดเหมือนแต่ตามกรมบนเนี่ยคลักกอดประกาศแต่จะดูในขณะ Facebook มี Facebook group ให้จำนวน personalบางให้จะนัดประต้อคือ provide product and service can be customized to individual preference นะผลิตภัณฑ์และสินค้าการอาจจะบานงาจะแหลกขนาดอาจจะจุนนะจะแหลกขนาดอาจจะจุนจะแหลกขนาดในบุคคลแต่ตามเพียบโจชัดหนึ่งจำนวนจำนวนชัดบ่ consumer โอเคบ่า social technology เนี่ยนะขณะนั้นไอ้ได้กำปองแต่รีจำรานคลังเหมือนแต่ในขนมปฏิยืนบ่าในขนมปฏิกรรมปฏิยืนคือ social technology นั่นไอ้บ่า technology promote user content generates and social network จังรัวบันไดสังคมปัจจุบันนี้คือจิตดาวตัวนิติยังสำคัญบ่าดาวตัวนิติยังสำคัญในขนมกาใจยำเละปอนเมียนนังกาพัดดอลไอ้ป้อนมันติดซาจูนแต่เราอติจนในประเทศยังปัจจุบันนี้บ้าคลั่งเหมือนเดิมไอ้ประกาศบานแต่จุดกรมในขนมนุกโกบานที่อาจจะบอกจะคลั่งได้ในขนมนุกมีน new internet จมูกโซเชียลจมูกหนึ่ง business มูล model enable user content creation จมูก distribution support social network นั่นคือรอหลับป้อนมันต่างๆนั่นคือทัดบานดอลจูนตามอย่าประปวน social network นั่นก็ตามเป็น many to many model นี่ชราญกันชราญตะเลมตาม model ชราญมีในทางยังประกาศบ้านมวยจังปีมวยเตมวยคือ rich ตะกันตะ rich ตะ rich ตะกันคลายมีในทางบางส่วนจะเยอะยาตะยังพอตะขนมเพจบางเยอะเพจเยอะมีนประมาณลินเนี่ยอันจังตะขนมเนี่ยได้ support ตะขนมอยากจะ fan page นั้นก็ว่าย่อตะใจยังไรประต่ออันนั้นก็หาทำ many to many model บ้าบ่าจำนวนแต่เจ้าตัวโตแต่ละมาคิดอันนั้นผมไปจำนวนนี้บ้านจับหายหายยังโจลดาวจำนวนแหลกขนาดไหนพอแต่ละอินเทอร์เน็ตแต่ละมาคิดสเปซโอเคจำนวนจิตตุเตอร์ได้ยังอ่าสรุปรวมมาวิ่งแต่ละขังมกคือใหญ่ปียูนิคฟีเจอร์ให้สำหรับมาดาวจำนวนนี้คือใหญ่ปีกตาในอัตติโพในmarketplace รวมมาวิ่งแต่ละทีมก็คือ richo information symmetry เนี่ยกัดบัดทอยแต่ละปอนปอนเมียนได้ชอมได้ไอทีปีคือ offer greater เนี่ย greater flexibility and efficiency because of กันแต่ละภาษากันแต่บัดบานกันแต่งี้รู้ขนมกาบัดบานให้นักประสิทธิภาพไปพูดถ่ายแต่ละทีมก็คือนี่ richo search cost and transaction cost ขณะไปได้ยังสไวรอกไปได้ยังออฟไลน์ออนไลน์ล็อกคอลยังช็อตแต่ดาวเราติงแต่มอมแต่เราบ้านอาจอยู่แต่เหลืออ่ะแต่ในขณะไปได้ยังจังสไวรอกตำแหน่งอย่างไรมั้ยยังอาจเสิร์ชตามโซเชียลมีเดียหรือก็เสิร์ชตามเสิร์ชเอ็นจินก็ตามนั้นสไวรอกตามเสิร์ชเอ็นจินจังในไปได้ยังจำนายไปตรมแต่ประมาณนิดทีมายังอาจดังปีก่อนมีในตำแหน่งจะทำยังไงบาก่อนหน้าท่าเบอร์ตำแหน่งสอบทำไมจะแหลกขนาดมวยสตังดาเบี่ยมตอนนี่ไงปันท้ายวิจิตรแต่จับดามจังยืนก็ก่อนหน้าท่ายืนตามดามป้อนมีนังหายยังดังก็ยืนอาจจะสไปรอบานที่ประเทศคือตำแหน่งอย่างยัยเดลี่ยูสเดลี่กูดนั่นไงบ่า lower menu cost เนี่ยจะไหลการแทะแทะช็อปไหมคลายดามการแทะช็อป greater price discriminationแต่หลายกันแต่ละภาษาแต่หลายคลายลูกกันแต่ละภาษาให้การได้ยื่นเรื่องอ้างมีในท่าสำได้แต่เลิกปุ๊บได้กอดกับสัตว์กับสัตว์สีนะ
นี่ยคือกระดันหมอกับสัตว์ชี้คือเลยมีในปุ่นังประเภทปุ่นังแกหาตากรีเทอร์ไบรดิสคริมเนชั่นยังจังด่าลุ่ยทลายยังแก่กลมกาดยังดังลุ่ยเท่ายังแก่กลมกาดแต่มาละมอมมาได้หนุ่มแปลงนี่ตำไหนตั้งอ๋อคือวิมีนกาภาษาไทยจะโตเนี่ยดีดีหนึ่งมิกนี่คือสำไหนแต่ละตำไหนได้มีแหลกขนาดมุ้ยปลอมปลอมขณีมีในทางเลือดลุกนะดิ้นตัวเบียร์ไปสร้างหนังท่าตำไหนนั่นคือตึงกลายนะก็โดยกลายนะเขาคนนี้ถอนแต่เบอร์ทามเนอร์ตีฟซามาร์เก็ตตีฟซาในจันได้คือทลอบศักษาทลอบสวายอยู่ก็คือทลอบตึงเนี่ยนะคือไปคลาสต่ำหนึ่งโดยคนนี้ปันท้ายเวียเขาแต่เลือดไหลดักจูนนะเลือดลูกไหลดักจูนแต่ปวดได้ซะแต่เลือดมาร์เก็ตโลเคชั่นบ่ปวดสต็อกโอเค may reduce or increase switching costs การกัดจำนายนะกัดจำนายหรือก็อาจการลายแต่เลยการจำนายไกลดามได้ที่อาจการหนึ่งไงถอยกันในพิเศษเรียงเรียงคลุนนะนั่นที่อาจการใน reduce คือสำหรับแต่เลยนิติวิธีในการชินเชิงโจทย์ตีซ่าหายจำนวนการจ่ายจ่ายจำนวนบางเยอะมีผิดมีสูงจังเป็นนู่นยังกัดมาถอยมาไหมมือทิศอาจไปการใดประการขนมการในลุ่มดับปุ๊บลำดับตัวบุ๋งได้ยังอาจเชนปี transaction ตัวบุ๋งตัวได้ตัวมอมแต่บาน transaction นั้นยังอาจจำนายบางอยู่ได้จังนั้นไปได้ยังดำเนินการอยู่รอ transaction เข้ามารอมา transaction ในบริษัทนี้บางยังคือวิธีอะไรยัง reduce บางตัวเลือกหลายด่านบางโอเค may delay gratification effect depending on the product จังวิอาจจะตัวปูตัวเลือกการ delay ได้การไปเยอะไปมูลจำนวนได้แต่ละตำแหน่งปีอัศรัยแต่ตามประเภทในผลิตภัณฑ์บาง increase market segmentation ทั่วยังอาจตรงรีก market บางยังกันแต่ทมตัวเลย stronger network effect เนี่ยจะตัวปูตัวเลือกบันดาลในบันดาลบันดาล network บางยังกันแต่หล่อภาษา more this intermediary กันแต่เหมือนอันตรากายการจราจรอันตรากายนั่งเมียนในทางเนี่ยช่วยเนี่ยช่วยจุ่มรนบางยังไอโดยได้อย่างไรสำหรับห้างกาแฟสำหรับสิบบาทเซนเซ่ห้ามโฮไปคือธนาคารช่วยโปรโมตตามยะแอปเดลิเวอรี่บ่าเดลิเวอรี่แอปต้องกอดชี้ยิ้มโปรโมตหาจังติงจำนวนไอ้คือกอดไอ้ดักไอ้บ้านให้กอดสายแต่ละเรื่องการหกจอกเรื่องไอ้เซนเซ่แต่ตามห้างนี่มวยนี่มวยห้างนี่ดิสคอนมาในห้างนี่ดิสคอนมาในจังหวะไปได้ยังติงชี้กระตามมวยได้ยิ่งสะดวกมีในท่ารอเนี่ยได้กอดดักจูนนั่นคือที่อันตรากายมุ้ยน้องกาช่วยสมรู้ดาวตำแหน่งยืนบ่าฉันก็ช่วยโปรโมทได้บ่าโอเค benefit of this intermediary to consumer นี่ฉันจะนั่นนี่คือวิมีแหลกขนาดบางแห่งปีแหลกขนาดตู้เต๋อนี่จะได้ยืน switching cost ได้จะแหลกขนาด reduce cost หรือก็ increase cost จ้ะปีนั่นคือสำหรับแต่ละแหลกขนาดในอาชีพกรรมฉันกำรัดนี่คือแวะป้อนที่นี่ถมวยนั้นตีปซาบ่าตีซาปัจจุบันหนึ่งกาบวอดแต่เราตีปซาแบบออฟไลน์จังนะขนมนี่จังในตีมวยนี่คือเชียร์กาบวอดแบบทรดิชันอลตั้งเป็นดาวม้าอัติจนได้กอดโรงจักรได้กอดผลัดโรงจักรได้กอดผลัดนาเปได้กอดผลัดบ้านกอดจับดาวสไฟรอได้กูจ่ายจ่ายนะได้กูจ่ายจ่ายให้หนึ่งเนี่ยลุ่มดีเทลให้ถมวยนั้นเช่นแต่ละคัสเตอร์จังปีครั้งดำได้กดรอคือรอบัตรนี่บัตรคือรอบัตรไอ้วิจารณ์แค่นี้เฉยๆนั่งมาเน็ตเวิร์กมาร์เก็ตติ้งจังในขณะนี้ก็นี่นะจังเบอร์ซันเชียร์เน็ตเวิร์กมาร์เก็ตติ้งเวียดดาวไปจารณ์เฉยๆนั่งอีคอมเมิร์ซนะอีคอมเมิร์ซเวียพลายเทคโนโลยีปัจจัยเวียดดาวไปจารณ์นะเวียดดาวไปจารณ์ให้สำหรับเดลีมาร์เก็ตDaily market bao nhiêu? Cái yeah, manufacturer, distributor, retailer. Hay cao vì vót pi tay ta cao rồi mà đáp ba chục món về trên từ đó manufacturer rồi từ đó customer. Cho nên những á, chẳng bao giờ chỉ dừng mở hay cho nên những tầm khan mình đến á, tận lời thì sáng hay thêm chọn cặp bớt này dễ cho anh vận tải. Vì tiếp tiếp cho mỗi những network phong, tiếp tiếp cho mỗi traditional marketing thôi, và marketจังเมนูแฟกเจอร์ตบงนั่นไปเดี๋ยวยังประกาศคือในเลือดติดซ่าคือกดชีเยี่ยมสไปร์เราได้กู้ดับใบจ่ายจ่ายจุ่มหนึ่งบาทกว่า
เราตัดดาวเนี่ยใจก็ต่อเนี่ยอาเจียโฮลเซลเลอร์ก็กดยอมมาบอกดมไอ้ประตอมมาบานกวาดยอแต่ลุเรียไอ้รอเนี่ยลุเรียรอเนี่ยไอ้เซ็งเซ็งนั้นนำไปชูตะการได้กูไอ้เตชูตะการอ่ะเตจนจังก็แต่คล้องกัดเลยดำหน้าเก้าจุดหนึ่งปีอันนี้ก่อนหนึ่งปีนะบาเจียกุมรู้ไหนจีนกาเม่ปันไดจะสลายจีนเหม็นปีเดจีนเหม็นช้างบาโอเคให้มาตอบมาทีคือมาดาวได้อะที่ฉันทำลายเบียร์มาใส่สับให้ได้บันจังนี่ manufacturer ก่อนบักผลัดผลัดตะพอลก่อนเกิดแต่เลยประจำเดินมาซ้ายให้ distributor ก่อนถือรีซีกว่ากะมาต่อ retailer ก่อนจะประมาณซีมาต่อฉันทำร้อมดาวได้อะที่ฉันทำลายในการลุกคือคลายไปเนี่ยเนี่ย cost per feeder อันนี้สำคัญแต่เลยอ่านตรงนี้manufacturer ปะตอปีนุ่มเอาการวิวัฒน์ในเลติซ่าจะปรามปลายปลัวดองติงดองติงดอยยื่นกัดแต่เลือดิสติบิวเตอร์แต่กัดเจ้ามันอาจอัดกัดเต้บ่าเธอแต่กัดแล้วไปกัดผู้ให้ได้แล้วไปกัดเพื่อเอาการจำหน่ายแบบยื่นการในรอบสามนะเนี่ยรีเทลเลอร์รีเทลเลอร์ตัวมอมดาวได้รีเทลเลอร์คัสเตอร์มาคือกัดปรามปันได้จังปีมุนมาใส่ปั๊มไว้แต่เลือดแหลมมาใส่ใส่สับบาร์โฮดาจงกร้อยคือ manufacturer บาร์ manufacturer เตียนกระดาษ customer อันนั้นตามใจออนไลน์เนี่ยออนไลน์จะรอได้ยังบางใจเต๋อคือตามออนไลน์จึงออนไลน์จังปีโรงจักรมาผลิตมาอาจจะชนแต่เมื่อวันแต่ชนก่อนนี่เฮ้ยยังถือการใช้ intermediary by delivery service แต่ยังถือยอเนี่ยดักจูนมาดอลประเทศยังบาร์ดักมาดอลได้อะเตจุนนะดักมาดได้เตจุนจังปีโรงจักรมาก็กดจินนั้น manufacturer ยี่ต้น manufacturer คือกดจินนั้นอยู่หดปันได้ในขณะเปย์ได้ตัวคลายคลายลุ่จงกร้ายคลายประมาณข้อเนี้ยได้ซาไตมีเนินนันการแบบนี้ไอ้นี่ฮะจิมูลหายแบบย่อมในใจท้าจิ network marketing network marketing คือดาวประจักสมัยก็ดาวออนไลน์ทั่วไอ้จำหนึ่งการเด็ดท้าไอ้การลุ่ดูการได้เป็นกูตัวเจนี่ดาวเปnetwork marketing อัดเต็คือกดดาวไปจระแต่โลเจอตีฟซานะครับเลยนี่เป็นกดเชื่อมรีครูดดิสติบิวเตอร์บานจระรีครูดดิสติบิวเตอร์จมูกรีเทลเลอร์แต่มวยในขณะการลุโดแต่หลายหลังกอบบ่าจังบกดเชื่อรีเทลเลอร์พ้องกดเชื่อกันดิสติบิวเตอร์พ้องกดไอ้กดจันนังกดจันนังพัวบ่าดิสติบิวเตอร์กดจันนังเลยหลุนไอ้เดี๋ยวจะเมื่อไหร่บกดเชื่อกดโจโจจีเน็ตเวิร์กกดคลายจีเนียจ่ายพ้องก็คลายจีเนียปราปราพ้องจึงเบิกกวาดโยตะลุ่มประต้อก็จีเนียแต่เบิกกวาดโยมาปราปราหลุนไอ้ก็กวาดจีเนียจะเลือดแต่ดำไหลนั่งเกิดแต่กวาดถักกวาดนี่นังเนียมกวาดเชียร์รีเทลเลอร์ก็อาจจะนายแบบจีเนียแบบใบเดือดบะซึ่งจะกวาดเชียร์ดิสติบิวเตอร์พ้องรีเทลเลอร์พ้องนั่งบ่าจึงเป็นแหลกขนาดแบบนี้ไอ้บ่าได้เกิดท่าเบียดักปราจ่าปีเน็ตเวิร์กไอยมียัยปันแน่ตลอดเน็ตเวิร์กนะมันซีจุ่มไรเต้ปันใต้ก่อนนะบางแห่งเลยตุ่มไม้บางปูนเลยนี่สัตว์เชื่องไอ้บางยุลก็มอไถเน็ตเวิร์กนั่นเองปีดมิดนะแหละขณะในปีดมิดจังเนี่ยโรงครัวในกลางกล่าวเนี่ยเลือกคือจบใจโรงจักรคือจบใจดับเป็นในขณะนี้โรงจักรดาวิดาวไปจะจบปีวิวัดปีทรีดิชแนลดังหมอcustomer មានញ៉ៃពីរោងចក្ររហូតដល់ customer ហើយ customer គឺគាត់ចង់ទិញពីរោងចក្រដូចគ្នាបាទគ្រប់គ្នាចង់ទិញពីរោងចក្រធ្វើហេតុអីថ្លៃថោកណាថ្លៃថោកជាងទិញពីអ្នកលក់រាយនៅក្នុងស្រុកឬក៏នៅក្នុងស្រុកដូចគ្នាបាទទិញពីអ្នកលក់រាយគឺគេយកចំណេញរបស់សារអញ្ចឹងសំដៅទៅលើថ្លៃនៃ intermediary នេះឯងបាទនៅក្នុងពេលដែលយើងមាន intermediary វាធ្វើឲ្យការចំណាយនឹងកាន់តែខ្ពស់ថ្លៃលក់កាន់តែខ្ពស់តែបើសិនជាយើងអត់មាន intermediary ទេណាសំដៅទៅលើអត់មានអន្តរការីជួយទិញយើងមានតែថ្លៃផលិតរបស់គ្រោងចក្រហើយជាមួយនឹងថ្លៃដឹងជូននេះថ្លៃដឹងជូនអាហ្នឹងដែលកាន់តែដូចឡាយបាទហើយមកដល់ដែរតែជូនអញ្ចឹងថ្លៃវាចុងក្រោយខុសគ្នាប៉ុណ្ណេះបាទពី48រហូតនេះចុះខុសទៅដល់20បាទនេះជារឿងមួយដែរទំនិញរបស់យើងទីទៀងទៅអនឡាញបាទទៀងទៅអនឡាញបានយ៉ាងងាយស្រួលអូខេបាទជិតដល់ចំណុចបន្តនិយាយពី digital គឺនេះ digital គឺទំនិញដែលជាលក្ខណៈ digital នៅក្នុងនោះមានអីខ្លះបាទ
ในครั้งนี้มีในคลาสนี้ digital good good that can be delivered over digital network ตลอดตำแหน่งอย่างไรนะได้ยังไอ้บายใจหรือกระจายใจตามยะประปอนอินเทอร์เน็ตนะดูแต่หอโดยเฉพาะ music track video software newspaper บุกไปจะดามอันนั้นแก่หาทักดิจิทัลกุดนี่ดิจิทัลกุดมีแหละขนาดแบบนั้นบาให้จนนจปต่อ cost of product producing first unit is almost entry cost for product แต่ไล่ตัวบุ๋งในการผลิตผลิตภัณฑ์นั้นคือเวียจีดดำไล่ในการได้ยื่นผลิตจงกรอยจังเกิดการผลิตมวยจำหน่ายแต่มาดองคือยื่นจำหน่ายแต่มาดองนั้นกุดคือยื่นไอปลาปลาบานโหดอันนั้นสำได้ตลอดการจ่ายเวียนของการผลิตตลอดผลิตภัณฑ์แบบดิจิทัลกุดBut cost of delivery over the internet very low. Ca chậm nài cho lời ca bàn chai chữ chai chai cho lời tùm lĩnh chẳng hạn nâng cư vì mình lạc nạ thọc thoại thọc. Và cố dân phân tại internet để cài với nước on bên chai. Và marketing cost remain the same, pricing highly variable. Tùm lĩnh thoại đàm lời tìm xa cư vì tận đại tế bằng tái thoại lụa vì ai phải phụ tử tám thật là thật xa.Industry with digital goods are undergoing revolution and change. นี่จังขนมเปปัจจุบันนี่มันทายอยู่ให้ได้บ่าอย่างนั้นสมัยปัจจุบันเก๋นะปัจจุบันเยอะเงี้ยอยู่ให้จังนะแต่ในขนมวิสัยดิจิทัลกูดิจิทัลนี่นั่นคือถ้าจะมีการปรับดูได้ตัวติดเตี้ยด้วยจะเหลือปีมันเมาส์ยังมีตำแหน่งก่อนประกาศจะดิจิทัลจะซีดีจะดีวีดีจะไอ้จะดามลุ่มแต่เหล่านี้กินลุ่มตามดิจิทัลตามออนไลน์สาธัยมีการปรับดูกันนั่งไอ้บ่าวิ่งเหมือนนี่เตะวิ่งไปแต่มีการปรับดูบ่าปุ๊บการจำลองสนามได้ก่อนไอ้ก็มีเฉลี่ยนั่งนั่งนั่งจำลองโอเคชุดดาวจะไหนทีปีบ่าชุดดาวจะไหนทีปีจะไหนทีปีนี่ยัยไป e-commerce business and revenue model นี่ในครั้งทันทันทีปีบ่ายเยิ้งคือตาเยิ้งสกอลปีแหละขณะในตุ่มดินบ่ายเยิ้งไฮนะทางดาวมั้งนะเมรินที่มุ้ยแหละขณะในจีกรรมในบีซันนี่ไอรุ่ยรอดเอาให้ตาบีจันนั่งมาเวียขันมาเนี่ยไปได้ยิงออนไลน์ยิงบานประหยัดอีกครั้งจังเชื่อมือได้หล่อจังเชียนบนเนี่ยเชียนยิงโจประต่อปีนี้ยิงเชียนโจงโจตลอดกาได้ยิงสไปโยประต่อปีเลยโมเดลในกาได้ยิงสไปโรบ่าโอเคจังในขนมบีซันนี่บ่ายเยิ้งBut the three major types of e-commerce. E-commerce by dưỡng à chỉ là cái này. Và phê chữ bay cho nó thông thống. Và cho nó thêm mỗi cái tháng. E-commerce đại dưỡng focus từ business to consumer. B2C. B achieve cam dưỡng từ à tệ chân đại bà bà trong crowd. Và ITP cứ business to business. Cảm đá cho lớn. อาชีพการเตอร์จิตกรรมยันในทางก่อนบอดดมเอาอาชีพการตะลุ่มต่ออันนี้ก่อนจีอาชีพการก่อนบากอาชีพการก่อนตะลุ่มต่อเอาอาเตจนปราปราจังกราวก่อนรุ่นเลี้ยรุ่นลุ่มเรียบ้านเมนรุ่นเลี้ยบ้าไอ้ชนะจังกราวไอ้คอนซูเมอร์ทุกคอนซูเมอร์นะใบประเภททอมทอมไปอาเตจนยันในทางอาเตจนคือก่อนอาลุ่มบ้านไหนนะเนี่ยปราเนี่ยC2C นั่นคือสำหรับตลาดบกโกลกรุ๊ปรูปอาจดัดลุ่มเลยทีสามันก่อนมีตุ่มหนึ่งแต่งสกันนั้นแต่งนิ้วคือกอดกรุ๊ปเนี่ยมันจำบัตรทับบีสันนี่มันบีสันนี่เต้คือกอดบกโกลตูเตอร์การคอนซูเมอร์นั่นคือกอดอาจดัดลุ่มเลยทีสามันอุตสาหะโดยเฉพาะอีเวนต์จะดังบ่าจังประเภทและขณะในอีคอมเมอร์นั่นเหมือนใบจำนวนทมๆนะ B2C B2B จำเหมือนนะ C2C บ่าOK, e-commerce can be categorized by platform. E-commerce nó là bài trở bàn thì bài chạy thì có lắm tạm là cái nào form thì mùi mùi và cái nó miễn mobile commerce để ai cắt thái âm commerce. Là nó mobile commerce với âm commerce với căn tái retran tái và retran là tên và retran hơi app căn application nó căn tái retran đó ra. OKนี่บ่าแล้วครูย้ายไปโมเดลในอาชีพกรรมเนี่ย e-commerce business model model หลายยังเกิดทางอายรอบประจำนวนบานนะ e-commerce business model
business ដែរយើងគិតថាអាចធ្វើបានវាមាន2 4 6 7ចំណុចនៅក្នុងហ្នឹង model នៃ business តែយើងជាលក្ខណៈយ៉ាងម៉េចជា partial ជា retailer ជា content provider ជា transaction broker ជា market creator ជា service provider ឬក៏ជា community provider អានេះលក្ខណៈនៃអាជីវកម្មដែលយើងគួរនៅក្នុងពេលដែលយើងចង់បង្កើតអាជីវកម្មបែបអេឡិចត្រូនិកយើងគិតទៅលើកត្តាចំនួន3 7ចំណុចនេះសំខាន់ហើយក៏អាចមានការប្រែប្រួលទៀតព្រោះយើងព្រោះសភៅនៃការនិយាយនេះគឺតាំងពីឆ្នាំ2016អញ្ចឹងឥឡូវវាអាចគេរកឃើញ model ថ្មីថ្មីផ្សេងផ្សេងទៀតណាជាច្រើនដែលយើងអាចចែកម្លែកដែលយើងអាចរកចំណូលបានអញ្ចឹងនៅក្នុងនេះអញ្ចឹងតាមរយៈកត្តាទាំងអស់7ចំណុចនេះគឺជា model ដែលយើងអាចរកប្រាក់ចំណូលនៅក្នុងវិស័យអេឡិចត្រូនិកបាទ7ចំណុចអូខេចឹង partial retailer content provider transaction broker market creator service provider community provider អូខេតា income model revenue នេះគឺឥឡូវគឺកុំឲ្យថានេះយើងងាកមកមើលការបញ្យលមួយមួយព្រោះកុំឲ្យថាអីចំណុចមួយមួយហ្នឹងយ៉ាងម៉េចខ្លះណា partial portal ហើយ portal គឺជាប្រភេទនៃលក្ខណៈនៃអាជីវកម្មដែលយើងអាចបង្ហាញយើងអាចបង្ហាញជាលក្ខណៈគេហទំព័រហ្នឹង portal អា portal ហ្នឹងសំដៅទៅលើគេហទំព័រដែលយើងទៅធ្វើបាទធ្វើឲ្យ retail retail ជាលក្ខណៈគេថាទៅយបែបលក្ខណៈ retail retailer retail electronic ឬក៏ email retailer ហ្នឹងគឺសំដៅទៅលើប្រភេទអ្នកដែលប្រើប្រាស់តាមលក្ខណៈ electronic email email ជាដើមណា email តាមលក្ខណៈ retailer អញ្ចឹងអានេះជា website អានេះជាលក្ខណៈ email រលួយបាទហើយចំណុចទី3 content provider អ្នកផ្ដល់ទៅលើខ្លឹមសារមានន័យថាអ្នកចែកចាយព័ត៌មានធ្វើខ្លឹមសារអីព័ត៌មានអីផ្សេងផ្សេងចែកចាយដើម្បីរកប្រាក់ចំណូលមួយទៀត transaction broker អ្នកឈ្មួញកណ្ដាលក្នុងការធ្វើប្រតិបត្តិការអ្វីមួយដើម្បីរកប្រាក់ចំណេញឧទាហរណ៍ថាយើងស៊ីឈ្នួលគេចុច click website click advertising អញ្ចឹងទៅបាទ market creator អ្នកបង្កើតទៅលើទីផ្សារហើយមួយទៀតអ្នកផ្ដល់សេវាកម្មហើយចុងក្រោយគឺនេះ community provider បាទចឹងនេះគឺជា model ផ្សេងផ្សេងជាច្រើនមួយមួយបាទហើយវិញមានតែប៉ុណ្្នឹងមានច្រើនចឹងយើងអាចស្វែងស្វែងយល់បន្ថែមទៀតដើម្បីថាអូខេគួរបង្កើតអាជីវកម្មបែបអេឡិចត្រូនិកយ៉ាងម៉េចខ្លះចឹងនៅក្នុងហ្នឹងមាន7ចំណុចដែលយើងត្រូវសិក្សាអូខេអា7ចំណុចហ្នឹងគួររកចំណូលមិននេះ revenue model ណា revenue model ប្រាក់ចំណូលចឹងទាំងអស់ហ្នឹងអាចកើតប្រាក់ចំណូលតាមរយៈអីណាអា7ចំណុចមិញហ្នឹងចំណូលយើងអាចបានតាមរយៈនេះ advertising ការផ្សាយពាណិជ្ជកម្មការលក់ការ subscribe ការជាវ subscription ណាការជាវ free premium transaction fee ជាមួយ affiliation បាទហ្នឹង business model ចឹងគ្រូសុំបាទហើយចំណបាទចំណុចបន្តយើងចាំបន្តិចទៀតនឹងចាំរងចាំមើលវីដេអូទី2ណាវីដេអូទី2គឺនឹងបញ្យលបន្ថែមពាក់ព័ន្ធគ្នាជាមួយនឹងលក្ខណៈនៃrevenue model អានេះ e-commerce business model មានន័យថាគណៈពេលដែលយើងរតាមមធ្យោបាយណាហើយចំណូលវាចូលចំណូលល្មិចអញ្ចឹងវីដេអូទី2គឺនឹងលម្អិតបន្ថែមណាបាទ